హాయ్ ఫ్రెండ్స్, కుక్కల్ని లేదా ఇతర పెంపుడు జంతువుల్ని యూట్యూబ్ ద్వారా అమ్మాలి అనుకుంటే మా వాట్సాప్ నంబర్కి వీడియో పెట్టండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, ఇది బాక్సర్ జాతికి సంబంధించిన ఫిమేల్ పప్పీ అయితే అవైలబుల్లో ఉంది ఫ్రెండ్స్. దీని యొక్క ఏజ్ వచ్చి 30 days చెప్పడం జరిగింది. అలాగే దీని యొక్క ప్రైస్ వచ్చి 19,000 ఫ్రెండ్స్, అనగా 19,000. దీనికి డిస్కౌంట్ కూడా ఇస్తామని చెప్పారు. ఎటువంటి ట్రాన్స్పోర్టేషన్ అయితే అవైలబుల్లో లేదు. కావాలి అనుకుంటే నచ్చితే కాంటాక్ట్ అవ్వండి అని చెప్పారు. టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను ఫ్రెండ్స్. అలాగే దీని యొక్క లొకేషన్ వచ్చి ఏలూరు ఫ్రెండ్స్. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.